你。哎呀，𠊎有个看啊，弟兄姊妹啊，恁有興趣啊，恁煞猛啊，後來到來參加，𠊎相信自家來到這，自家同條心，自家來敬拜，自家來讚美自家上帝，阿門。自家愛拍手分自家上帝，哈利路亞！哈利路亞！自家齊齊來講哈利路亞！大家知哈利路亞！哈利路亞！上帝恁惜𠊎，弟兄姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，家講自家弟兄姊妹聽，耶穌上帝最好个朋友。 耶穌上帝。 呀，耶穌上帝个自家最好个朋友。有一隻个朋友，恁忠心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢每步行𠊎做伴手來看顧。𠊎有一隻个朋友，𠊎有一隻个朋友，恁忠心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢每步行𠊎做伴手來看顧。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。𠊎有一隻个朋友，恁忠心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢每步行𠊎做伴手來看顧。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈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 。感謝天父上帝，佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，阿們。佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。耶穌个名字安慰𠊎个心靈。耶穌个名字安慰𠊎个心靈。 哈利路亞！ 感謝你，弟兄姊妹，𠊎想說，自家可以慢慢坐轉去。哈利路亞，哈利路亞，自家來感恩分上帝。哈利路亞，自家準備自家个心，自家來參加，自家來敬拜自家个上帝，自家有需要上帝个愛。哈利路亞，感謝你，上帝。哈利路亞。佢條心自家講上帝聽，𠊎有需要你个愛。𠊎有知道若个愛，耶穌上帝係相信。 𠊎相信你，耶穌。 𠊎儕信心講上帝聽，𠊎儕相信你。哈利路亞，感謝你，上帝，有在你个同在。 主耶穌，𠊎相信你。 大家自家講上帝聽。 𠊎相信你，上帝。 主，𠊎儕相信你。 𠊎相信你，耶穌。神蹟在天背發生。主耶穌，𠊎相信你。 來，弟兄姊妹，自家企起來。 𠊎相信你，上帝。𠊎相信你，耶穌。神蹟在天背發生。主耶穌，𠊎相信你。 𠊎相信你。 𠊎相信你，上帝。𠊎相信你，耶穌。神蹟在天背發生。主耶穌，𠊎相信你。主耶穌，𠊎相信你。 再講，再講，上帝聽。 主耶穌，𠊎相信你。 𠊎兜儕相信你，𠊎兜儕相信你，上帝。𠊎兜儕相信你，耶穌。𠊎兜儕相信你。哈利路亞！感謝你，上帝，𠊎兜來敬拜你，𠊎兜來讚美你，𠊎兜來敬拜你，𠊎兜來敬拜你，上帝，𠊎兜來敬拜你，上帝，𠊎兜來敬拜你，上帝。哈利路亞！哈利路亞！感謝你，上帝！感謝你，上帝！𠊎兜來感謝你！𠊎兜來感謝你！𠊎兜來敬拜你！𠊎兜來讚美你！主耶穌上帝！哈利路亞！𠊎相信你，上帝！主，𠊎兜相信你。 𠊎相信你，耶穌。神蹟在天背發生。主耶穌，𠊎相信你。 𠊎相信你。 𠊎相信你，上帝。𠊎相信你，耶穌。神蹟在天背發生。主耶穌，𠊎相信你。 耶穌，𠊎相信你。 主耶穌，𠊎相信你。 耶穌，𠊎相信你。 主耶穌，𠊎相信你。 拍手分自家个主耶穌。哈利路亞！哈利路亞！𠊎兜恁相信你，𠊎兜相信主耶穌，神蹟一定當晝𠊎兜相信，神蹟一定發生，因為全能个主，耶穌全能做一切。阿們。哦，𠊎兜相信，耶穌能夠醫治𠊎兜，恢復𠊎兜，殘廢變曉行，土目變曉看，啞癆變曉講，耳公聾變曉聽，因為上帝做个。哦，啦吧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 。哦，啦吧啦吧啦呀嘞嘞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 嘞。西嘎啦吧啦呀啦吧啦呀啦啵。哈利路亞，哈利路亞，感謝你，感謝你，主耶穌，主耶穌，感謝你。哦啦啦啦啦啦啦啦呀啦啵。哈利路亞，哈利路亞。伊啦吧啦呀啦吧啦呀啦啵。膏抹𠊎兜，膏抹𠊎兜，摸著𠊎兜，看𠊎兜个病痛，這个鞭傷，醫治𠊎兜个病，全能个手，哦，奇妙个手中，奇妙个手，共𠊎兜摸著𠊎兜个病，共𠊎兜个病打發，在耶穌基督个名，相信他得到神蹟。哦，啦吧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 啦，哩哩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 ，西嘎啦吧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 ，今當晝大訪問，大神蹟發生。主耶穌全能，做分自家最好个，今當晝攏總，得見最好个恩典，你有信心，得見最好个恩典。哦，啦吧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 啦呀啦吧西哩哩哩哩哩哩哩。感謝你聖靈，𠊎相信，當𠊎兜讚美你之時，你个聖殿降下分𠊎兜。 阿們。 你奇妙个手又摸著𠊎兜个。阿們。𠊎兜个心定恢復。𠊎兜个心定到醫治。Apalagi病，𠊎兜定到得到福。身體得健康。 阿們。 𠊎相信提升來之時，可能身體會弱，會渴，有病，該下𠊎兜轉，一定得到健康。 阿們。 暫時𠊎兜聽福音都得到了，得到這个恩典。因為耶穌全能做一切，拍手分自家个上帝。聖靈膏抹若攏總若个子女，聽若个話，膏抹若僕人傳若个話，讓𠊎兜齊齊得若个福氣，透過若个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們！哈利路亞！哈利路亞！耶穌全能！耶穌強大！耶穌惜𠊎！阿們！哈利路亞！拍手分自家个上帝。吂有坐之時講若背後底，講若左手正手，讓耶穌十分惜自家。啊，講了都清楚。平安攏總。哈利路亞！𠊎相信攏總得上帝个恩典呀。自家屋下个的，吂有謙卑來到這聖堂之時，當自家愛來之時，知道，成下自家會知道恁難愛來，成下知道會个思想，哎喲，吂愛去哦，心中都有知道這知道該，思想又來該來這知道難難來。但係，今當晝，攏總兄弟姊妹，有你坐到，就係得勝个人。因為你能謙過一步，透過你个思想，攔你个腳步毋好來个。你能夠來到這，你就贏一步了。阿們。因為在世間裡，十分多會對自家，毋曉來到上帝个面前。但係若个信心強，若个心專，一條心自家愛來到上帝裡，一定自家能來到這。相信儕講阿們。哈利路亞！哦，感謝主，自家說哈利路亞！哈，今下這7月都係最尾个拜六，都還講到本本，自家就係愛全下看上帝裡面，毋好看自家个問題，毋好看自家个痛苦，毋好看自家个病痛，自家个目珠全下望上帝个去。但係呢，當自家係講看salah之時，大聲看自家个問題，大聲看自家个病痛，大聲看自家个少欠个。𠊎講兄弟姊妹知，自家个心理知道有問題，又擔心，又驚，又恨，又準。係無呢？看到該毋像這，毋像這，乜人驚，乜人，乜自家準，乜自家愁，乜來乜去變自家，曉變一隻病出來。Makanya講，若隔壁知毋好正自家个問題个去。單淨目珠向上帝个去。但係呢，自家當自家目珠全下向上帝个去，自家个心放上帝个去，自家个信心全下放上帝个去，自家个盼望全下放上帝个去，自家个信心得到強，信心強，自家个意門強，意門強，病痛毋敢來到若个心中。阿門。哈利路亞。你都毋相信，你去啊，你去點點病樣个問題，哎喲，忒多，哎喲，這病毋好好咯，哎喲，這問題毋好解決咯，結果自家个心腸又弱，結果自家个心又愁慮，到愁到心腸弱，結果睡目毋落覺，睡目毋落覺，變到自家睡到忒愁目，一隻人睡到忒愁目，頭暈腦膨，頭暈腦膨，該來來來，變成一隻病，係無呢？講若隔壁知佢講个對。係無呢？Makanya目珠毋好正个，思想毋好正个問題个係，全下正在上帝。問題大，生死吂順差，病痛吂好，但係自家个上帝，耶穌基督大過一切。阿門。相信儕講阿門。哈利路亞！啊，今到𠊎都係講到，就係毋好看salah。敢愛看上帝个係，係無呢？毋好看若个問題，毋好看salah自家目珠，自家个目珠毋好正salah，自家个目珠毋好看salah，係麼意思呢？係講自家个目珠全下看上帝个係，包你著，包你對。係講自家个目珠專門正自家問題係，正自家痛苦係，正自家个老公結婚暗轉還無轉，正自家个老婆點點恁多在做，个嘴念念念念。𠊎愛講兄弟姊妹聽，自家个心腸又弱，係無呢？乜自家个心恁恁激心，心一激心，乜自家毋曉睡目，毋曉睡目，自家个精神無忒，係無呢？Makanya，會有樣个生事發生，全下正上帝个去。哦，看上帝个，自家个心，自家个目珠望上帝去，佢嘴會可以恁多講，佢个佢會做忒暗轉，上帝，𠊎交分你，你處理，𠊎毋係吂人，毋曉改變一隻人，但係全能个主，全能改變一切。阿門。Termasuk自家个病痛，自家个問題，自家無本事解決，自家个能力有限制，但係自家个上帝無限制，佢能夠改變一切。能夠佢同在病痛，藥都講無好醫，但係係講上帝个下手，一樣得福，一樣得神蹟。阿門。哈利路亞。啊，今當晝都係毋好看salah，愛看對對。一定你看到上帝得得對啊。在約翰福音5第2節，約翰福音都Yohanes 5第2節。佢个福音講，在羊門个有五隻廊子，廊子係麼个呢？係講𠊎講過該堂有五隻涼亭。但係有涼亭啊，在該地天个啊，因為該地啊，恁多裡頭發病个人。麼个病有泡沫啊、跛腳啊、殘廢啊，麼个病，各樣各樣个病，在該涼亭个地等，等麼个呢？因為佢个福音接下去，sama恁多人大錢擺忒个，該地等，等麼个？等該个水个有隻湖，有隻井講咯，該井有時間，這天使來下來舀該井个水，一下舀該井个水也停動，係哪儕最先走到該跳落个井肚去，佢个病好忒，麼个病都好忒。阿門。啊，這个聖經上講自家知，係哪儕最先跳去，麼个病好忒。這第5節樣講，在啊該地有一隻人，38年殘廢。38年係短个時間，係長个時間。講若隔壁知若个愁慮仰多年，若个病痛仰多年，甲本樣2年，甲本樣1年，毋使驚，38年還得到神蹟。阿門。哈利路亞。啊，然後接下，耶穌看到這隻人，在該睡著个樣啊，因為耶穌知這隻人个情況，十分久在該涼亭个地睡著。耶穌行前去問佢：「你愛好無？」今當晝，你兜發著病，有痛苦，耶穌有个問兄弟姊妹：「你愛好無？」阿門。耶穌問兄弟姊妹：「愛好無？」哈，一定得這神蹟呀。接下佢講，這个壞倈人，耶穌問佢愛好無？Tapi這壞倈人第七節恁樣應耶穌，哦，先生，別儕上帝，先生，別儕爸爸、阿爸，別儕佢仰般講哈？無人帶𠊎去該隻窟井个底，當該水一舀，無人牽𠊎去。攏總人佢兜毋會懺悔个先去兜，這裡𠊎該底等到10分久，38年去毋到，因為佢兜卻毋會懺悔个，一定先跳兜去，一定佢兜先好。敢生氣，耶穌問你愛好無？佢都講七講八，無人帶𠊎去个。耶穌問佢麼个？愛好無？佢應麼个？無人帶𠊎去。對到嗎？應該耶穌問你愛好無？像今晡日今下耶穌問兄弟姊妹愛好無？愛kan？毋係應，無人帶𠊎去kan？這貨38年因為10分久个病痛到，佢个思想，佢个心中个問到，真係个水一下舀，無人帶𠊎去，無人牽𠊎下，無人帶𠊎去。Berarti麼个？佢个目珠，佢个思想正salah，打成正个咯，佢个盼望打成放个咯。Sedangkan有隻主來到佢面前，問佢愛好無？佢毋記得。係無呢？今當晝可能兄弟姊妹，聽了恁久頭，聽了這聚會，耶穌問你愛好無？𠊎希望自家毋好弄到這个病恁久，無可能好了，這个痛苦恁久無可能妥當，這个細貨恁久無醫，這个老公恁橫行無醫，這个老婆也係恁多講無醫。毋好仰講，講一个別的，毋好仰講。攏總還有機會。Asal你相信。阿門。哈利路亞。呀，佢應耶穌問佢愛好無？無人帶𠊎去。Salah，佢正salah，佢个思想正salah，真係正个咯，正个咯。這个上帝來到佢面前嘛，今當晝上帝个話來到兄弟姊妹，愛好無？這个上帝做神蹟自家啊！然後接下去，耶穌講，佢好彩耶穌乜惜佢，也termasuk惜自家兜儕。應salah，耶穌恁講啊，𠊎講你知，行來，若个蓆撇忒若个被筒，帶往帶往行去，毋好踮若个門頭，行來，帶若被筒帶行去。係講自家來努力，佢話个恁奇妙。懺悔38年，仰般人喊佢行來，仰般行。就係个思想仰般行。講若个別的，對於上帝無有講無可能。Asal上帝个話語得到佢，喊你行來，你敢敢翻你懺悔，起起行來。有上帝个能力扶你行，有神蹟發生。可能今下兄弟姊妹頂到恁苦个病，坐車輪，頂到中風，無醫，無希望。耶穌講你有希望，有前途。毋好像這38年个你病到無變啊，無人帶𠊎去啊，敢敢謙行來，耶穌你行行。兄弟姊妹，喂，𠊎感謝主，今當晝有幾隻新人，嘛坐緊車輪，喊佢來，佢還謙過來，𠊎相信上帝能醫你。因為你敢謙過，你个上帝个話，上帝个愛傳到你面前，哎，來聖堂，來聽上帝个話語，來，這來經過上帝个愛，你敢謙過來，上帝能醫治你。阿門。哈利路亞。接下去，接下去，耶穌講：「行來，帶若个被筒帶往來，行去。」這第9節樣講，當該一下，該人就好忒。當該一時就好忒，這个聖經講，當該一時就好忒。佢一人就拿到佢个睡个蓆，或者佢个細被筒，就行，為著神蹟發生。哈利路亞！今當晝，假如毋會salah，有隻阿鳳姐哈，又來啊，石角欸。鳳姐，頭過𠊎兜你發著病，鼻痛个睡到悶吵个，毋曉行，毋曉行。今當晝佢敢來到這，佢講佢講佢个上帝个話，可以上來這來，傳出上帝个話，上帝醫治佢，上帝个愛恁惜佢。鼻痛个睡到毋曉行，毋曉行，但係今晡日佢曉行到聖堂裡來，上帝做神蹟分佢，拍手分自家个主耶穌。拍手。佢搣開个。啊，你這，啊，你別搣。呀，這鼻痛个睡到悶吵个在石角溫度，毋曉行，今晡日佢曉行，行到來聖堂裡頭，看上帝做个神蹟，自家聽个，喂。 哦，姊妹，啊，哈利路亞，哈利路亞，啊，認識下就好了。好的，帶落去。 啊，可以講。 啊，帶很過好啦吼，該下毋會自家講講到，毋曉，啊，叫，毋會叫到，去到恁毋好吼。𠊎今晡日𠊎做得見證，因為耶穌恁惜𠊎。牧師這下講到38年曉得到醫治，𠊎十幾年，正个2年無去到，愛1年了，𠊎今晡日正來到聖堂。𠊎知道牧師講這套，耶穌無有可能醫好𠊎。𠊎也禱告恁多，主啊，𠊎阿里恁受苦，你兼𠊎轉，你兼𠊎轉啊！主耶穌無聽𠊎這禱告。假若主耶穌，你愛𠊎做你个見證，你醫好𠊎，𠊎講吼。𠊎下下恁樣禱告，tapi主耶穌ternyata佢毋會兼𠊎。佢愛𠊎今晡日做佢个見證，𠊎感謝主，今晡日𠊎企上面前做佢个見證。𠊎个見證這下簡簡單來做。𠊎病啊有8月下得到，tapi𠊎還曉做東西。10月13號𠊎落醫院。落到醫院啊，𠊎知道恁苦了，tapi上帝主耶穌又安慰𠊎，一日苦，一日快樂，在醫院。真正一日苦，一日快樂，11日啊！𠊎講主耶穌，你兼𠊎轉啊！𠊎恁樣禱告，𠊎講主耶穌，有一日了𠊎恁苦，搬起來上眠床。𠊎講主耶穌，𠊎一輪啊，𠊎講啊，2月下𠊎遇到麼个東西，係𠊎愛死也死，係了主耶穌你無保𠊎死。到這下𠊎講吼，𠊎講𠊎這病恁樣，𠊎講𠊎相信你醫好𠊎，𠊎愛做你个見證。主耶穌，你知𠊎个命知穩穩啊，主耶穌，𠊎愛做你个見證人。結果係顯出來主耶穌醫好𠊎。牧師，毋知去幾多輪探訪𠊎，𠊎鼻痛𠊎睡醒，目珠霎醒。講話都好，个聲完全細細聲摎个貓。𠊎想到𠊎都啥無好醫，tapi𠊎想，𠊎想，𠊎講𠊎自家講，阿媽毋會麼，阿媽tetap會好，𠊎講。有一日快樂，有一日痛苦，有一日了，个特別人去，日日佢都去。去到啊，時候啊，天光日到佢吂去，接歇个人去。啊，𠊎講，𠊎先𠊎去突然出到，𠊎講吼，𠊎講，你愛佮𠊎頭去，也都無回頭。這上帝个，主耶穌个安排，个特別人就去到，就叫佢就愛頭去，佢講，佢就頭去。頭去啊，就過忒。係恁危險个去，突然出來𠊎都到。𠊎求上帝，你掌𠊎命掌穩穩。Tuhan genggamlah nyawa saya kuat-kuat，你講。Ternyata佢係掌𠊎穩穩。感謝主，這下今晡日𠊎來到面前裡，在面前𠊎做佢个見證，𠊎簡單單个見證。𠊎目珠啊，一隻啊，𠊎在屋裡都看毋到了，看毋到。𠊎講𠊎醫生聽醫𠊎，樣好樣教𠊎會喊眼科來。眼科來到，查查查查，查到天光日，毋知兩日翻來，爺娘目珠看毋到了。若salah pala dia，爆忒啊，愛落若目珠，你看毋到，永久看毋到啊都，嘿。賰來這隻看，𠊎屙出來耶穌醫𠊎，𠊎講，呀，樣个恩𠊎，𠊎terus terang講。結果禱告，禱告，禱告，𠊎喊有一隻人家窮房了禱告。今晡日𠊎目珠了，𠊎看到濛濛tapi沙沙。該晡日看毋到半滴啦，𠊎感謝主，𠊎相信𠊎目珠好，𠊎這腰骨了啊，就恁長，就骨隆起來了哈。所以𠊎想得補補，有一日𠊎就𠊎會好。Tapi𠊎希望自家个komsel，自家个牧師，毋怕去𠊎探訪，因為𠊎還恁需要愛禱告，因為𠊎還愛做主个見證，𠊎目珠曉光起來，過了𠊎腰骨啊，這兜骨曉軟壯轉去。𠊎个尾中骨啊，廢忒。𠊎講主耶穌，全部你共𠊎做轉去。𠊎愛跈komsel來去侍奉你。因為𠊎个anak有講，𠊎愛多轉侍奉你。該下𠊎侍奉主有恁多年，𠊎恁想，恁想愛侍奉主。感謝主，𠊎相信主愛用𠊎，tetap𠊎會來侍奉主。𠊎个見證還有兩條，等別日𠊎又來，𠊎正來做。該還過仰結个，因為這日啊，𠊎檢身格來做，𠊎落11日醫院，一日好，一日壞，一日好，一日壞。其實毋係輕輕个病，係老人愛走。Tapi主耶穌掌管𠊎。所以有時𠊎唱啊，唱該條歌，該條歌就係做做𠊎个見證。佢講啊，有時候啊，煩啊，有時候快樂。耶穌佮𠊎同在，教導𠊎。Ku senang jadikan seperti Yesus. Waktu susah, waktu senang. Waktu susah, waktu senang, Yesus besertaku, mengajarku bersyukur selalu, puji nama-Nya. Ku senang jadikan seperti Yesus. 這條歌完全對著𠊎个見證，對著𠊎見證，感謝主，𠊎見證做到咧。 拍手分自家个上帝，企䟘來拍手，幾多menit，幾多个樣个detik ke depan，拍手say哈利路亞。耶穌全能，能夠做神蹟。38年殘廢還好忒，毋係講你正幾日，講若隔壁个對耶穌改个。清楚。根本自家經過一個問題，經過一個痛苦，經過一個病痛，生啊會滅一長个時間病痛，短个時間也好，自家禱告啊，吂得到醫治，身體健康，上帝問題啊，吂解決，memang會滅自家个心中个愁，滅自家个心中个煩，滅自家會灰心，滅自家噭。但係𠊎講兄弟姊妹聽，攏總一切，頭先个歌，memang有時節自家快樂，有時節自家痛苦，但係攏總自家个眼中放在主耶穌，你得到強个力量，佢佮你同在。阿門。哈利路亞。今晡日，當然自家毋會講攏總得到仰人像仰殘廢，聖經仰講个，殘廢對於自家个身體，但係有幾隻朋友也係有電腦，也中風，也係無曉仰般人行，也係有，也有講哦，像聖經裡講到，有人電腦係咪，殘廢lumpuh，跛，timpang，隻腳，跛腳。也有啦，聖經講啊，也有講到瞨目，在真實个身體裡瞨目，但係今當晝，自家這兜會無真正瞨目啊。這兜𠊎都係講，當然自家會在屬靈个方面，自家屬靈个方面會跛腳，屬靈个方面會瞨目，屬靈个方面會慚愧。啊，這幾樣會在自家个屬靈个方面，在自家个iman个方面，信心个方面，也會慚愧，信心个方面，也會瞨目，信心个方面，也會得到跛腳。啊，在屬靈个方面也會，在真實自家个人也會。這下也有人坐緊車輪來，也定著stroke，也毋免恁強行，哈？啊，你定著中風，毋免恁強行。但係，毋使愁，毋好煩，毋好擔心，若个盼望，全下放在主耶穌係，佢全能醫你好。今當晝佢也問攏總兄弟姊妹，你愛好嗎？若个身體也好，若个屬靈个方面也好，佢問你愛好嗎？哈哈，𠊎相信，在自家屬靈个方面，有人定著這个跛腳个屬靈，信心跛腳，信心瞨目，信心也係慚愧有，啊，跛腳啊，樣个瞨目个屬靈个方面講麼个？佢無能毋曉看到上帝个神蹟，因為佢个信心瞨目，毋曉經過上帝个神蹟。毋曉得到上帝个神蹟，因為佢信心瞨目，無一轉个信心，毋相信，無虔信，啊，過了來講，跛腳个屬靈，跛腳个信心講个麼个呢？佢个信心搖動，跛腳定挷眼搖動，啊，也毋曉得到樣个醫治，因為佢个信心搖動，變跛腳。啊，這一个講慚愧个信心，慚愧个信心，慚愧个屬靈都講个麼个？也攏定這个樣个這世間个控制著，分這世間个䌈著，思想定䌈著，信心定這世間个䌈著，世間个邪个暗靈个䌈著，變得自家毋曉行个慚愧著。無停動啊！但係今當晝，𠊎講兄弟姊妹聽，攏總在上帝个方面，佢會恢復自家今當晝。身體也好，屬靈也好，啊，自家相信，佢能夠醫治自家。阿門。哈利路亞。第一，自家樣般人，在自家个屬靈个方面，撇下自家身體真正得到樣个病，瞨目慚愧，佮跛腳，各樣各樣个病。有在屬靈个方面，有真正自家身體个方面。第一，自家係麼人？聽上帝个話，照上帝个話去做。第一，聽上帝个話，照上帝个話去做。像這38年，耶穌問佢：「你愛好無？」Tapi佢應佢：「無人帶𠊎去。」Tapi耶穌講：「你䟘來，帶若个睡个蓆被筒行去。」Tapi好彩，佢愛聽耶穌个話，佢聽了佢愛照耶穌个話行。耶穌問佢愛好無？佢應佢：「無人帶𠊎去个窟窿个。」Tapi耶穌喊佢：「䟘來！」好彩佢愛䟘，佢愛聽緊。若个蓆睡目个拿到行去，好彩佢愛聽耶穌个話。今當晝，可能自家會有樣人个病痛，屬靈个病，真正个病，耶穌講你知，䟘來，行去。莫个問啦，莫个屋下哭啦，來到耶穌个面前，讚美耶穌，相信耶穌，敬拜佢，佢能夠恢復你。阿門。這就係照這个，這38年个經驗。當然佢應salah，tapi佢愛聽耶穌个話，佢順服耶穌个話。兄弟姊妹，asal你順服耶穌个命令，順服佢个經節講个話，你照佢个話去行，𠊎相信自家能得佢个神蹟，能得佢个光榮。阿門。也你自家第一，聽耶穌个話，聽佢个福音，照佢个福音去做，毋好聽這个世界个話，毋好聽這外邊人个話，聽耶穌个話。𠊎問兄弟姊妹，你係較愛聽上帝个話，也係較愛聽你个四周圍人、自家屋下人、朋友家个話，係啥个話你較愛聽？真真嘛？但係biasa會聽到若四周圍隔壁鄰舍个話。較多聽佢kan，較無恁順服上帝个話kan。啊，你兜無人錯。今當晝自家个改過，愛較多聽上帝个話，該兜來个話，歌毋好聽，好聽正拿來放，毋好聽个放忒佢。因為這世間个話，隔壁鄰舍个話，或者自家子女个話，自家兄弟姊妹个話，毋好去拜主，自家姊兄弟無拜了。該話好聽嗎？親像恁樣，講這隔壁聽有知个。哎，那轉你等乜別儕聽佢講啦。今當晝，自家愛過多聽上帝个話，照上帝个話去行，毋好聽這裡个社會个話。上帝个話，真理，決定對，決定帶自家个得勝。隔壁鄰舍个話，兄弟姊妹个話，自家子女个話，belum tentu對。上帝个話一定對，一定帶自家个得勝。阿門。哈利路亞。像這裡啊，for這38年，這約翰5第8節，耶穌講：「䟘來，兜若个睡目个蓆，行去。」第9節，當該一下，當下佢好忒，佢兜落佢蓆睡目个，langsung佢行。Jadi，跟耶穌講个話，跟恁生趣、恁奇怪，對毋著，tapi佢順服，佢聽耶穌个話。啊，接下佢來講，有人仰般講个，接下恁多人仰講，第約翰5第10節，該兜人，Yahudi人講：「哎，今日你，今日禮拜咧，你毋好背若蓆行路欸。」禮拜毋好做工欸，往擺恩典以色列禮拜毋好做事，毋好做工，麼个毋好做。但係有人，這耶穌醫佢38年，喊佢行，兜若蓆行去，但係有人攔佢，哎，今日禮拜毋好行，毋好兜若蓆。你愛聽个啥个話？這阿婆講，該隻人喊𠊎行，喊𠊎䟘來行，好彩佢pilih先聽耶穌个話。今當晝，攏總兄弟姊妹，在世間裡歇到，手中在自家裡揸到，你愛聽个啥个話？係愛過多，決定聽主耶穌个話，透過佢个福音，也愛聽這社會个話，自家單單選。但係𠊎講兄弟姊妹知，你愛照聽真理，照真理去行，一定你得勝。阿門。一定你得到醫治，若个屬靈跛腳，若个信心跛腳，若个信心殘廢，若个信心浮木，你愛聽主耶穌个話，一定得到醫治。可能你啊，若个無信，真正發病，真正殘廢，真正浮木，係耶穌个醫治，一樣好。Asal你愛聽這話，asal上帝个下手。阿門。哈利路亞！你問若隔壁，坐聽个啥个話？問佢真真無？啊，剛才正个講个，可能自家裡社會裡歇到，敢有人攔自家，毋好啦，毋好信到恁臭啦。有人樣禱告又好，有人樣交分耶穌禱告又好，毋好拿信恁臭，去揾算下命。係啊，去變下去了。恁多聲音，𠊎講兄弟姊妹聽，打請聽主耶穌个話。阿門。哈利路亞！這裡攏總攔自家个腳步來到上帝个面前，攏總攔自家个信心來到上帝个面前，放忒，燒忒，毋好聽，毋好分佢落耳公，帶話你langsung倒出，毋好分佢落，你出咯，還有落到啊。該驚佢走落你肚去，langsung走你彈出去，無機會落。該毋係自家有前進，毋係自家有得勝个話，彈出去。阿門。這裡攏總攔自家來到主耶穌，攔自家个信心，真近主耶穌个，攏總攔自家个腳步，放忒佢，毋好个話，放忒佢。放自家个信心，放自家个信心，放自家个興趣，乜放自家个希望，乜放自家个開心，乜放自家平安，攏總來到上帝个面前。哈利路亞！第二，第二个麼个？愛敢聽佢个話來講，照上帝个話去行，毋好麼个，毋好聽這兜外邊个話。該直間講，行去，行講麼个？行，翻印尼文kan講berjalan。Berjalan kan melangkah。Kalau仰企人算行無呢？毋算kan，無停動kan，berarti行前進。在上帝个方面前進，照行，照聽上帝个話行。阿門。自家成下來聖堂，哦，𠊎恁渴咧，𠊎病痛咧，該毋好你毋好關係，行去，行去，去去。啊！仰个思想正對，毋好分佢，分自家个思想，佮自家个心中裡底靠樹忒，打贏來，justru當𠊎試著毋方便，當𠊎試著毋順服，當𠊎試著毋舒服，毋係順服，毋舒服，當𠊎試著無精神，當𠊎試著有病痛，該痛你痛，𠊎都愛一來到上帝个面前。毋係單淨講來到聖堂裡，來到上帝面前buka，主耶穌拜讚美佢，敬拜佢，佮佢溝通，佮佢來去，該就係來到主耶穌个面前。阿門。愛敢謙虛，可能難道你來你，阿媽、阿爸，恁樣平平無奇呢？敢敢謙虛欸？像這个在上做見證呢，可能有人講，仰平你你還年輕，謙過來，做見證，榮耀上帝。阿門。時常自家人會分自家單儕个思想攔忒，愛來到上帝个面前。哦，啊，恩有毋知麼个咧，有麼个，去老欸。𠊎師傅講去老欸，又講食酒欸，又講加講這來，攔自家腳步來，讚美主。問一隔壁，你選哪位个？會攔自家來到上帝个面前，完全个那係踢走。阿門。提醒該隻阿姊講个，毋好个身體正會來吧。阿門。哈利路亞。敢前進，敢謙虛，一切个情況，攔自家个自家敢謙過去，來到上帝个面前，你看，當該一下，該聖經講第5節，約翰第5第9，當該一下，該隻人就好忒38年。當該一下，兄弟姊妹好忒。當這下，兄弟姊妹聽福音，有人得到身體健康。第三，第三麼个呢？在這个約翰福音5第6，約翰福音5第6仰講到，耶穌看該隻人，該38年該隻睡倒个，佢知佢个情況恁久个忒，耶穌問佢愛好無？但係第7節佢仰形應？佢講這壞个人，哦，阿伯、先生，或者上帝，無人帶𠊎下該窟窿水个，當該水下舀之時，𠊎愛去該之時，𠊎仰行，𠊎慚愧，無人帶𠊎去。Berarti佢个盼望全下希望人。全下希望人，別人扛佢去，該水舀哦，別人扛佢去，該目珠全下正佢去，佢正佢个每个水舀，哦，愛去仰去，愛輪人去仰仰去，因為慚愧，佢个盼望全下希望人，哦，帶𠊎去了。Sedangkan該兜sama發病，當人个病，個儕都猛猛跳去，來儕先跳落去，都得到好忒，佢毋捌來扛你。耶穌來到佢面前，你愛好無？無人扛𠊎，但係耶穌講該句話。行來，這个赤睡目个拿行个，好彩佢順服。Berarti自家在上帝个方面，全下攏總姊妹，有問題，有麼个痛苦，有病痛，你个盼望，單淨放在耶穌基督。自家个盼望，全下放在主耶穌个去，毋好放在社會裡去，毋好放在人類个去，全下放在上帝个去。上帝來到你面前，像這阿婆38年呢，病殘廢，上帝來到佢面前了，佢恁講無人帶𠊎去个，會知佢个盼望，全係希望人。今當晝，自家聽這个道，自家个盼望，毋好放在人類个去，自家个盼望，毋好放在社會裡去，自家个盼望，全係放在主耶穌个去。你得到醫治，得到恢復，得到好，得到健康，得到開心，得到快樂。相信者講阿們。哈利路亞！𠊎請教今𠊎鼓掌愛，全下放在上帝个自家盼望。假如你放在人類个去，打得你灰心，打得你煩，打得你愁，打得你急，打得你壓，但係等𠊎講，等佢兜講自家落个正个去，但係無人講𠊎，但係sama跳人講，無人看顧𠊎，無人惜𠊎，無人愛𠊎，無人tolong𠊎。因為佢个盼望全下放在人个。Sedangkan耶穌來到佢面前，你愛好無？今晡日兄弟姊妹，有經過麼个痛苦，有經過麼个病痛，自家个盼望全下放在主耶穌个去，你得到醫治，得到恢復。阿們。第一，自家个盼望就係放在主耶穌去，呀。毋係放在人類个去。Memang自家人社會裡頭需要自家佮人類溝通、交合。但係真正个盼望，就係耶穌个，毋係隔壁鄰舍。Tapi自家需要隔壁鄰舍自家溝通。人家講遠親遠過隔壁鄰舍人間。啊，或者需要人需要，tapi自家盼望毋係在該地。自家雖然愛佮佢溝通，佮朋友交合。上帝講單儕毋好，makanya佢造該一隻女人分佢，係無呢？啊，需要人，tapi盼望毋係放在人个去，盼望單淨放在上帝个去。記得，第一，自家聽上帝个話，照上帝个話行，毋好聽隔壁鄰舍人類个話。阿們。第二來講，敢謙卑，敢虔誠。第三來講，盼望單淨放在耶穌基督个去，拍手分自家个主耶穌，起來說哈利路亞。自家來讚美主。耶穌上帝係𠊎个救主，𠊎有知道若能力。你係𠊎个力量，𠊎相信你。 𠊎兜相信耶穌基督今當晝做神蹟。聖經講殘廢變曉行，瞨目變曉看，跛腳也變曉行，啞羅變曉講。耶穌做神蹟，今當晝主耶穌也愛做神蹟分攏總兄弟姊妹。𠊎兜恁相信你，耶穌，你全能个主，能夠醫治𠊎兜。今當晝來這聚會个，有坐穩車輪來个，若个眼中有看，若个心中有正个係，你能做神蹟分佢。今當晝來這聚會个，也有人有病痛个，有跌到中風了。𠊎相信耶穌惜个，耶穌愛醫治你。放若个盼望在耶穌个去，佢全能，能夠恢復若个病，若个正手行來，你跌到有病个。𠊎這台頂你禱告，分攏總兄弟姊妹。有發病个，你講耶穌知，主耶穌，𠊎曉行，主耶穌，𠊎發个病，你在若位个醫院，你講佢知，佢有聽你。你啊，你自家講主耶穌知，主耶穌，𠊎發个病，主耶穌，𠊎頭那痛，主耶穌，𠊎个腰骨痛，主耶穌，𠊎个心中痛，主耶穌，𠊎曉行，你講主耶穌知。个同工，行前來禱告也好，同這个坐餐廳个，也可以行前來禱告。哦，拉巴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 拉，所以當个，𠊎禱告，上帝个神蹟做下去，上帝个神蹟降下去，上帝个神蹟降下去，上帝醫治，神蹟發生。哦，祝福，上帝醫治若个筋骨，上帝醫治若个筋骨，攏總變了行列，得到醫治，上帝个鞭傷醫治你，上帝醫治你，在耶穌基督，若个筋骨得到好，若个心中不平个得到好，若个麼个病，今當晝耶穌醫治你，在耶穌基督名。哦，拉巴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 ，西里里里里里，西嘎拉巴拉巴拉巴，耶穌無錯，耶穌無錯，醫治醫治。哦，拉巴拉巴，耶穌个鞭傷，耶穌个寶血，洗若个病，清淨若个心中。耶穌个能力，打敗若个病，耶穌个能力，來醫治若病，讓你坐這輪變了行，變了強徒。耶穌个平安，耶穌个快樂，充滿了若个心中。你得到个平安，得到个快樂，得到个喜樂，若个身體得健康。哦，拉巴拉巴，耶穌降下，神蹟降下，神蹟發生，神蹟發生，神蹟發生。哦，接上帝个神蹟，在耶穌基督名，接上帝个神蹟。哦，拉巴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 拉，西嘎拉巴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 拉。哦，感謝耶穌，感謝聖靈，做大神蹟，聖靈做大神蹟。哦，拉巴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 ，西里里里。哦，神殿就在這。哦，拉巴拉巴拉拉里里里里。神蹟流下，神蹟從天堂流下，神蹟流下分你。身體健康充滿了分你，身體健康充滿分你。哦，拉巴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 拉拉巴，西里里。西嘎拉巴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 拉拉。哦，感謝你，主耶穌，感謝你，主耶穌。西嘎拉巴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 ，西里里里。感謝你，主耶穌，你做大神蹟。𠊎相信佢兜發病个身體得到健康今下。38年殘廢你能夠醫个，毋係講佢兜樣幾年當中，好過該對你耶穌。神蹟又發生分兄弟姊妹了，身體健康你得到。感謝你个福音，主耶穌。今日到𠊎兜愛轉，𠊎相信主耶穌有牽帶𠊎兜轉到屋下，平平安安，快樂健康。𠊎兜吂有離開這个位所之時，𠊎兜感恩帶奉獻來，在耶穌基督个名親像這个奉獻，做主个工作。兄弟姊妹，自家雙手擎䟘來，自家來接主耶穌个上帝天父个平安、快樂、健康，充滿落若个心中。主耶穌惜自家，佢顯出若个惜，佢來世間死在十字架，復活，使到自家每隻相信佢得到永久个生命。聖靈毋識離開自家，時常分自家力量，牽帶自家去得勝个路。在天父个名、聖子个名、聖靈个名，在耶穌基督个名，自家禱告，自家感恩，齊齊來講，阿們。